హరే కృష్ణ. హరే కృష్ణ. అందరికీ కూడా ఈరోజు భక్తి వైభవ క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. కొంచెం వర్షం పడుతుంది ప్రభుజీ, నెట్ ప్రాబ్లం ఉంది, వీడియో ఆన్ చేయలేను. హరే కృష్ణ. ఓకే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీ వ్యాసం తతో జయముదీరయేత్. ప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈ భక్తి వైభవ కోర్సులో మనము శ్రీమద్ భాగవతము మొదటి స్కందంలోని 12వ అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఈ 12వ అధ్యాయమైనటువంటి పరీక్షిత్ మహారాజు యొక్క జననము అనేటువంటి ఈ అధ్యాయంలో ఇప్పటి వరకు ఒక 24 శ్లోకాలను, అంతే కదా ప్రభుజీ? అవును ప్రభు, 24 వరకు అయింది. శ్లోకాలను పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు 25వ శ్లోకము నుండి కొన్ని శ్లోకాలను, 5-6 శ్లోకాలను మనము ఈ క్లాస్లో ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా వీటిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే.
नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे కృష్ణ। ఇక్కడ ఈ అధ్యాయమైనటువంటి పృథు మహారాజు యొక్క హరే కృష్ణ, పరీక్షిత్ మహారాజు యొక్క జననము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 25 ఇంతకుముందు 24 శ్లోకాల వరకు కూడా పూర్తి చేసుకున్నటువంటిది. సో ఈ క్రమంలోనే మనము ఇక అంటే ఆ పృథు మహారాజు మనం చూస్తూ ఉన్నటువంటివి ఆయన యొక్క జననం తర్వాత ఆ ధర్మరాజు యుధిష్ఠిరుడు ఆ బాలుడి యొక్క భవిష్యత్తు గురించి, జాతకాన్ని గురించి అక్కడ ఉన్నటువంటి బ్రాహ్మణులను అడగగా ఆ బ్రాహ్మణులు పరీక్షిత్ మహారాజు యొక్క వ్యక్తిత్వము, ఆయన యొక్క భక్తి, ధర్మనిష్ట, రాజధర్మము, మరణాన్ని ఎదుర్కొనేటువంటి తీరు, సుఖదేవ గోస్వాముల వారి నుండి భాగవతాన్ని శ్రవణం చేసే విధానము, అలాగే చివరికి ఆయన పరీక్షిత్తు అనే పేరు ఎలా వచ్చిందో అనేటువంటి అంశాలు ఈ శ్లోకాలలో ఇప్పుడు ఉండేటువంటి ముందు శ్లోకాలలో మనము చూడవచ్చు. అయితే ఆ పూర్వపు శ్లోకం 24వ శ్లోకంలో ఆయనను గురించి కీర్తిస్తూ బ్రాహ్మణులు చెప్పినటువంటి విషయాలలో పరీక్షిత్ మహారాజును గురించి, ఆయన శ్రీకృష్ణుని యొక్క అడుగుజాడలను అనుసరించుచు ఈ బాలుడు దేవదేవునితో దాదాపు సమానం కాగలడు, ఉదార స్వభావంలో రతిదేవుని ఎంత గనుడు కాగలడు, ఇతడు ధర్మం యందు యయాతి మహారాజును బోలియుండును. సో శ్రీల ప్రభుపాదుల వారి యొక్క విస్తృతమైనటువంటి వివరణ ఆ శ్లోకాలకు సంబంధించి చూసినటువంటిది. సో వారు ఆ బ్రాహ్మణులు యుధిష్ఠిర మహారాజుతో చెప్తూ, ఈ పరీక్షిత్ మహారాజు సాధారణుడు కాదు, ఆయన కృష్ణ భక్తుడైనటువంటి రాజర్షి, ఆయన రంతిదేవుడు వంటి ఉదారుడు, యయాతి వంటి ధార్మికుడు, శ్రీకృష్ణుని అనువృతుడిగా ఆయన్ని వర్ణించినటువంటి అంశాలను మనము 24వ శ్లోకంలో చూసినటువంటిది. ఇక హరే కృష్ణ, ఈరోజు ఈ 25వ శ్లోకంలో
పరీక్షిత్ మహారాజుని గురించినటువంటి మరిన్ని విశ్లేషణలు, విశేషమైనటువంటి గుణాలు 26, 27, 28 ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటివి. మరి వాటిని మనం చూసేటప్పుడు ఇందులో 25వ శ్లోకము. హరే కృష్ణ, ఒక్క నిమిషం. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 12వ అధ్యాయంలోని 25వ శ్లోకము. బ్రాహ్మణులు పరీక్షితుని గురించి ఈ విధంగా ఇంకా చెప్తూ ఉన్నారు. ధృత్యా బలి సమ కృష్ణే ప్రహరద ఇవ సద్గ్రహ ఆహార్తైసో అశ్వమేతానాం వృద్ధానాం పర్యుపాసకః. ధృత్యా ధైర్యమునందు, బలి సమాహ సో బలి మహారాజును పోలియుండును, కృష్ణే ప్రహరద ఇవ సద్గ్రహ అంటూ చెప్తున్నారు. అంటే ఈయన ధైర్యమునందు, అంటే ఈ బాలుడు ఉత్తర గర్భం నుండి జన్మించినటువంటి ఆ బాలుడు ధైర్యమునందు బలి మహారాజుని బోలును. సో బలి సమహ అంటూ చెప్తున్నా, అంటే బలి మహారాజులాగా ధైర్యం నందు ఈయన ఉంటాడు. అలాగే ప్రహ్లాదుని వలె కృష్ణ భక్తుడగును. మరి భక్తి భావనలో ఎంతో గొప్పవాడైనటువంటి ఆ ప్రహ్లాదుని వలె కృష్ణ భక్తుడు, గొప్ప కృష్ణ భక్తుడు అవుతాడు. అంతేకాకుండా ఇక్కడ చెప్తున్నటువంటి ఆహార్త ఏష అశ్వమేతానాం, ఈయన అనేకమైనటువంటి అశ్వమేధ యాగాలను వనరించుతాడు. తద్వారా వృద్ధులను, అంటే పెద్దవాళ్ళని, అనుభవజ్ఞులైనటువంటి వారిని అనుసరిస్తూ ఉంటాడు అంటూ ఆ బాలుడు గురించి, అంటే అక్కడ ఆ పరీక్షిత్ ఎవరైతే అంటే ఆయన జన్మించాడో ఆ బాలుడి యొక్క భవిష్యత్తు గురించి యుధిష్ఠిర మహారాజు అడగగా అక్కడ ఉన్నటువంటి వారు ఆత్మ జ్ఞానులైనటువంటి బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వారు ఈ పరీక్షిత్ మహారాజు గురించి చెప్తూ వస్తూ ఉన్నటువంటివి. సో పూర్వము ఆయన యొక్క లక్షణాలను చాలా వరకు చూసాము. కొన్ని ఇవాళ చెప్తున్నటువంటి వాటిలో ఆయన ధైర్యమునందు బలి మహారాజుతోనూ, భక్తిలో ప్రహ్లాదుడు వలులను, అలాగే ఎన్నో అశ్వమేధ యాగాలను వనరించి ఆయన మరి ఇంతకు ముందు ఉన్నటువంటి పూర్వీకులందరినీ, అనుభవజ్ఞులైనటువంటి పూర్వీకులను ఆయన అనుసరిస్తాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఇక దీనికి భాష్యానికి శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటి ఈ అంశాన్ని మనం చూసినట్లయితే ఇక్కడ బలి మహారాజు గురించి ముందుగా చెప్తున్నారు. మనకి ఈ భక్తియుత సేవలో ప్రామాణికులైనటువంటి, అంటే భక్తిలో ఎవరిని మనము అనుసరించవచ్చో అలా ప్రామాణికులైనటువంటి ఒక 12 మంది మహాజనులు మనకి ఉన్నట్లుగా చెప్పుకుంటాము. ఇది మనం భక్తి శాస్త్రంలో కూడా చూసాము ఆల్రెడీ ఇంత క్లాసులలో. సో కాబట్టి మరి ఈ 12 మంది మహాజనులలో బలి మహారాజు ఒక్కడు. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఓకే, 12 మహాజనులు
నువ్వు చెప్పగలిగే వాళ్ళు ఫస్ట్ హ్యాండ్ రైజ్ చేయండి. 12 పేర్లు గుర్తు ఉండి 12 మహాజనుల పేర్లను చెప్పగలిగేవారు. హరే కృష్ణ. మనకి భక్తిలో ప్రామాణికమైనటువంటి ఒక 12 మంది మహాజనులు ఉంటారు. వారు చూపినటువంటి భక్తి మార్గాన్నే ప్రతి భక్తుడు కూడా ఈ ఆధ్యాత్మిక విషయాల్లో ఉన్నటువంటి వారు అనుసరించాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, గుర్తు తెచ్చుకుంటున్నాను ప్రభుజీ, క్షమించాలి. శివుడు, బ్రహ్మ, సనక సనందాదులు, సుఖదేవ గోస్వామి, ప్రహ్లాదుడు, బలి మహారాజు, యముడు, సనక సనందాదులు చెప్పాను కదా. ఎంతమంది వచ్చారు? జనక మహారాజు. జనక మహారాజు. ప్రాంప్టింగ్ వద్దు ప్రభు, మీకు వద్దా? జనక మహారాజు. ఓకే హరే కృష్ణ. నారదుడు, ఎస్ ప్రభుజీ. భీష్మ కూడా ప్రభుజీ. భీష్ముడు, భీష్మ దాంట్లోనే వస్తుంది కాబట్టి భీష్ముడు. మీరు మంచిగా వినరు కదా. హరే కృష్ణ. రస వినోదిని రాధిక మాతాజీ. అన్మిట్ చేసుకోండి మాతాజీ, ఇచ్చాను. హరే కృష్ణ ప్రభుజీ. చెప్పండి 12 పేర్లలో. అంటే అన్నిటి కాలేదని చూస్తున్నాం ప్రభుజీ. పుణ్యలీల పద్మావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. దీనికి ఒక శ్లోకం కూడా ఉంది ప్రభుజీ. స్వయంభూ నారద శంభు కుమార కపిలో మనః ప్రహ్లాదో జనకో భీష్మో బలిర్వయ్యాస కిర్వయం ద్వాదశైతే విజానీమో ధర్మం భాగవతం భటాః గుహ్యం విశుద్ధం దుర్బోధం యం జ్ఞాత్వామృతం అశ్నుతే. ఇందులో బ్రహ్మ, నారదుడు, శివుడు, బ్రహ్మ, నారదుడు, శివుడు ముగ్గురు కుమారులు, 4 కుమారులు, కపిలుడు, మనువు 6, ప్రహ్లాద, జనకుడు, భీష్ముడు 9 మంది, బలి, సుఖదేవ గోస్వామి, వ్యాస, యముడు, సుఖదేవ గోస్వామి, బలి. 4, 3, 12. హరే కృష్ణ. సో మనకి భక్తి మార్గంలో 12 మహాజనులు. సో ఇవి పేర్లు, అవసరమైన వాళ్ళు స్క్రీన్ షాట్ తీసుకోవచ్చు. 12 మంది మహాజనులు బ్రహ్మ, నారదుడు, శివుడు, కుమారులు 4 కుమారస్, కపిలుడు, మనువు, ప్రహ్లాదుడు, జనకుడు, భీష్ముడు, బలి మహారాజు, సుఖదేవ గోస్వామి, యమరాజు. హరే కృష్ణ. ఓకేనా? హరే కృష్ణ. అయితే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు వారి యొక్క వివరణలో చెప్తూ ఉన్నటువంటి అంశాలు, భాష్యంలో చెప్తూ ఉన్నారు. బలి మహారాజు భక్తియుత సేవలో ప్రామాణికులైనటువంటి 12 మంది మహాజనులలో బలి మహారాజు ఒకరు. సో ఈ బలి మహారాజు గురించి దాదాపుగా అందరికీ తెలిసినటువంటి, చాలా వరకు బలి చక్రవర్తి గురించి, వామనుడు, వీరి యొక్క సంభాషణ మనకి ఆల్రెడీ భాగవతంలో ఉంది. అది 11వ స్కందంలో వస్తూ ఉండొచ్చు. సరే, అది సపరేట్గా వారికి సంబంధించినటువంటి సంభాషణలు, ఆయన చేసినటువంటి విషయాలను అక్కడ చూడొచ్చు. బట్ బ్రీఫ్గా చాలా ముఖ్యమైనటువంటి పాయింట్స్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చారు.
ఏంటంటే భగవంతుని యొక్క ప్రీత్యర్థమై సమస్తాన్ని త్యాగం చేయడం చేత మరియు భగవత్ సేవ కొరకై సమస్తాన్ని అర్పించుటయందు అవరోధం కలిగించినటువంటి నామమాత్ర గురువుని తిరస్కరించిన కారణమున బలి మహారాజు భక్తియుత సేవలో పరమ ప్రామాణికుడై ఉన్నాడు. ఎందుకంటే ఎంతో ధైర్యం ఉండాలి తనకున్నటువంటి అంతా దానం చేయడానికి. అంతా వచ్చినవాడు సాధారణ కాదు, నిన్ను ఇబ్బంది పెట్టడానికే వచ్చినటువంటి వాడు అంటూ గురువు చెప్పి, అయినా పర్వాలేదు నువ్వు మాట తప్పవచ్చు అంటూ చెప్తున్నందుకు ఆయనని ఇక్కడ నామమాత్ర గురువుగా చెప్తున్నారు. ఆ గురువుని శుక్రాచార్యుని ఆయన తిరస్కరించి తన యొక్క ఆ భగవంతుని ఎడ సాక్షాత్తు ఆ విష్ణువే వచ్చి నన్ను అడిగితే అందరికీ ఇచ్చేటువంటి ఆయనే నన్ను అడిగితే నేను ఎందుకు ఇవ్వకుంటుంటాను అంటూ ఆయన ఇచ్చినటువంటి పరమ ప్రామాణికుడు అయినటువంటి వాడుగా ఇక్కడ చెప్తూ ఉన్నటువంటి. సో శ్రీకృష్ణ భగవానుని ఎడ అహైతుకము విక్షేపరహితమైన భక్తియుత సేవా స్థాయిని పొందుటయే ధర్మ జీవనపు పూర్ణత్వమై ఉన్నది. దానిని ఆచరించినటువంటి వాడు బలి మహారాజు. కనుకనే బలి మహారాజు కూడా శ్రీకృష్ణుడికి ప్రీత్యర్థమై, అంటే ఇక్కడ బలి మహారాజు ఆ భగవంతునికి, ఎందుకంటే ఒక భక్తుడు ఏ విధంగా ఉండాలో, ధర్మ జీవనం ఏంటి అనేటువంటిది పరిపూర్ణం. మరి సో భక్తియుత స్థాయిని ఎలా ఉండాలి అనేటువంటిది ఆ భగవంతుడి ఎడ అహైతుక విపేక్ష రహితమైనటువంటి స్థాయిని ప్రదర్శించాలి, అదే భక్తి అని తెలుసుకున్నటువంటి బలి మహారాజు దేవదేవుని ఆ శ్రీకృష్ణుడి యొక్క ప్రీత్యర్థము సమస్తాన్ని త్యజింపడానికి సిద్ధపడ్డాడు. ఎట్టి అడ్డంకులను, అంటే అక్కడ అడ్డంకులను అతడు లక్ష్య పెట్టలేదు. సాక్షాత్తు ఆయన యొక్క గురువే మరి ఇవ్వద్దు అని చెప్పినా కూడా ఆయన దాన్ని లక్ష్య పెట్టకుండా తిరస్కరించి, మరి గురువు ధిక్కారం అనేటువంటిది సాధారణమైనటువంటిది కాదు. కానీ అది తన కోసం చేయలేదు, తన స్వార్థం కోసం చేయలేదు, ఆ భక్తియుత సేవలో చేశాడు. కనుక అది ఆయన ప్రామాణికుడు. సో అలాగే భక్తి యోగం నందు మరొక ప్రామాణికుడైనటువంటి ప్రహ్లాదుడు, ఆయనకి వాస్తవం తాత, అంటే ఈయన ప్రహ్లాదునికి మనుమడు. మరి బలి మహారాజు గురించి మరింత వివరణ ఆ వామన్ దేవునితో ఉన్నటువంటి అంశాలను సో ఇక్కడ మనము చూడవచ్చు. తరువాత అధ్యాయం ఇక్కడ ఓకే సారీ ఇదే అధ్యాయంలో, అంటే ఇక్కడ 11వ అధ్యాయంలో ఉన్నటువంటి విషయాల గురించి. ఓకే, హరే కృష్ణ. ఇక ఈ పరీక్షితుని గురించి చెప్తూ ఉన్నటువంటి అంశాల్లో ప్రహ్లాదుడు కృష్ణ భక్తిలో విష్ణు భక్తి విధానంలో పూర్ణ భక్తుడుగా ప్రహ్లాదుడు చెప్పబడతాడు. అందుకే ఇక్కడ పరీక్షిత్ మహారాజుని ఆ బ్రాహ్మణులు ఈయన భక్తిలో ప్రహ్లాదుడు లాగా కృష్ణ భక్తిలో ఉంటాడు అని చెప్పడం. సో ఇక్కడ ప్రహ్లాదుడు శ్రీకృష్ణ భగవానుని పూర్ణ భక్తుడు, భగవాన్ని శుద్ధ భక్తుడైనటువంటి కారణంగా అతనిని 5 ఏళ్ల ప్రాయము నాడే అతని తండ్రి అయినటువంటి హిరణ్యకశిపుడు తీవ్రంగా దండించగా ఏనుగులతో తొక్కిస్తాడు, కాలకోట విషసర్పాలతో కరిపిస్తాడు, సముద్రంలో పడేస్తాడు, పెద్ద కొండలోయల నుంచి కింద పడేస్తాడు. చివరికి పెద్ద అగ్నిలో కూడా దహింప చేయడానికి ప్రయత్నం చేస్తాడు. అనేక రకములైనటువంటి ఇవి చేసిన అతనుకున్నటువంటి స్థిరమైనటువంటి భక్తి ద్వారా మరి ఆ భగవంతుడి ద్వారా విష్ణువు ద్వారా కాపాడబడినటువంటి వాడు ఆ ప్రహ్లాదుడు. అందుకే దేవదేవుని యొక్క పూర్ణ భక్తుడుగా ప్రహ్లాదుడు కొనియాడబడతాడు. అలాగే మహాజనులలో కూడా ఈయన ఒకడు.
మరి ఇక మరి ఈయన హిరణ్యకశిపుడు, రాక్షస రాజు అయినటువంటి హిరణ్యకశిపుడు యొక్క జ్యేష్ఠ పుత్రుడు. ఆ ప్రహ్లాదుని యొక్క తల్లి పేరు కయాదు. అంటే ఇక్కడ బలి మహారాజుకు చూసినప్పుడు భక్తికి ఆటంకం కలిగించినప్పుడు తన గురువుని ధిక్కరించాడు. మరి ఇక్కడ ప్రహ్లాదుడు భక్తి మార్గానికి అవరోధంగా ఉన్నటువంటి తండ్రి యొక్క మార్గము నుండి, తండ్రినైనా కూడా తన మార్గము నుంచి తొలగించవలననేటువంటి ఉపమానము ప్రహ్లాదుడు ద్వారా నేర్చుకోవచ్చు. అలాగే బలి మహారాజు ద్వారా గురువు మార్గము నుండైనా తప్పుకోవచ్చు అనేటువంటిది బలి మహారాజు ద్వారా, ప్రహ్లాదుడి ద్వారా. మరి వీళ్ళు మనకి భక్తిలో ఒక మార్గాన్ని చూపించినటువంటి మహాజనులు. సో తదుపరి తన తండ్రిని నరసింహదేవుడు నశింపజేసిన కారణంగా భక్తి యోగమున ప్రామాణికుడై ఉన్నటువంటి వాడుగా ఈయనని చెప్తారు. మరి ఈ ప్రహ్లాదుని యొక్క నలుగురు కుమారులలో జ్యేష్ఠుడైనటువంటి వీరోచనుడు బలి మహారాజు యొక్క తండ్రి. ప్రహ్లాదుని యొక్క కొడుకైనటువంటి విరోచనుడి యొక్క కొడుకే ఈ బలి మహారాజు. సో ఈ ప్రహ్లాదుని యొక్క చరిత్ర కూడా మనము సప్తమ స్కందంలో చూడవచ్చు. హరే కృష్ణ. సో ఇది మనకి 25వ శ్లోకంలో పరీక్షిత్ గురించి బ్రాహ్మణులు ఆయన యొక్క భవిష్యత్తు జాతక ప్రకారంగా భవిష్యత్తులో ఆయన ఏ విధంగా ఉంటాడు, ఎలా అనేటువంటిది ఆయన యొక్క విశేషమైనటువంటి లక్షణాలను తెలియచేస్తూ ఉన్నటువంటి శ్లోకము. మనము ఆ శ్లోకాన్ని చూసినటువంటి శ్లోకం. తదుపరి శ్లోకము శ్రీమద్ భాగవతంలో ఈ అధ్యాయంలోని 26వ శ్లోకం. ఈ శ్లోకంలో ఆయన యొక్క మరికొన్ని గుణాలను, ఆ పరీక్షితుడి యొక్క మరికొన్ని గుణాలను ఈ శ్లోకంలో చెప్పబడుతుంది. రాజర్షీణాం జనయిత శాస్తా సోత్పతగామినాం నిగ్రహీత కలేరేష భువో ధర్మస్య కారణాత్. సో ఇంకా వారు చెప్తూ ఉన్నారు ఆ పరీక్షిత్ యొక్క జాతకం ప్రకారంగా ఆయన ఏమి అనేటువంటి చెప్తూ, రాజర్షులైన వారికి ఈ బాలుడు కన్న తండ్రి వలె అగును. ప్రపంచ శాంతి కొరకు మరియు ధర్మ పరిరక్షణ కొరకు ఇతడు ఉత్పాతము కలిగించువారలను, కలహ ప్రాయులను దండించువాడు కాగలడు అంటూ, అంటే తదుపరి ఈయన రాజ్య పరిపాలన చేస్తూ ఉన్నటువంటి సందర్భంలో మరి ఏ విధంగా అతడు రాజు ప్లస్ మహర్షి, రాజర్షులైనటువంటి వారికే ఈ బాలుడు కన్న తండ్రి వలె ఉండును అగును అని చెప్తుంది. అలాగే ప్రపంచ శాంతి కొరకు మరియు ధర్మ పరిరక్షణ కొరకు ఉత్పాతాలను కలిగించేటువంటి కలహ ప్రాయులను ఈయన దండించువాడు కాగలడు. సో మరి ఆయన రాజ్యంలో ఆ కాలంలో ప్రవేశించినటువంటి కలిని దండించడానికి ప్రయత్నం చేసినప్పుడు ఆయన కలే ఈయనకి శరణాగతులైనటువంటి విషయము చూస్తూ, ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యమును మనం చూసినట్లయితే, భగవద్భక్తుడైన వాడే ప్రపంచంలో అత్యంత వివేకవంతుడు.
మరి ఇది శాస్త్రాలు అలాగే దైవీ లక్షణాలను కలిగి ఉన్నటువంటి సత్వగుణంలో ఉండేటువంటి వారి యొక్క లక్షణాలు. కాబట్టి భగవద్భక్తులు ఎప్పుడూ కూడా దైవీ లక్షణాలను సాత్వికమైనటువంటి స్థితిలోనే ఉంటారు. కాబట్టి ఆ భగవంతుని యొక్క భక్తులు ఆధ్యాత్మిక విషయాల ఎడ ఆసక్తిని కలిగి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నెలకొనేటువంటి వాళ్ళే అత్యంత వివేకవంతులు. అది భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుల వారే చెప్తారు. యోగులందరిలో భక్తి యోగుడు అత్యున్నతుడుగా దేవదేవుడైనటువంటి కృష్ణుడి చేతనే భగవద్గీతలో మనకి చెప్పబడినటువంటి శ్రీకృష్ణ భగవానుల వారి చేత చెప్పబడినటువంటిది. సో కాబట్టి మరి భగవంతుని యొక్క భక్తి భావనలో ఉండేటువంటి ఋషులు కూడా వివేకవంతులుగా పిలువబడుతూ ఉంటుంటారు. అందుకే భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు 18వ అధ్యాయంలో చెప్తారు. అర్జునుడు అడుగుతాడు కదా, సన్యాసం అంటే ఏంటి, త్యాగం అంటే ఏంటి అంటే, అప్పుడు బుద్ధిమంతులు వివేకవంతులు వారి అభిప్రాయాలు ఈ విధంగా చెప్పారు. అర్జున, నా అభిప్రాయం ఇది అంటూ చెప్తారు. అంటే అక్కడ వివేకవంతులైనటువంటి వారు చెప్పినటువంటి ప్రామాణిక విషయాలను ఆయన వివరించినటువంటిది చూస్తాం మనం. మరి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఈ విధంగా వివేకవంతులుగా పిలువబడేటువంటి పలు విధములైనటువంటి జ్ఞాన శాఖలకు పలు విధపు వివేకవంతులు ఉంటారు. వాస్తవానికి ఒక్కొక్క విషయం ఒక్కొక్కళ్ళు మనం చూస్తూ ఉంటుంటాం కదా. కొన్ని అంటే ఇప్పుడు భౌతికమైనటువంటి జగత్తులో కొన్ని రకాలైనటువంటి విషయాల్లో భౌతిక శాస్త్రమని, రసాయన శాస్త్రము, కొన్ని ఎవరికి వారు ఒక్కొక్క ప్రావీణ్యతను కలిగి ఉండేటువంటి వారు, ఒక్కొక్క శాఖలో ఒక్కొక్కళ్ళు ప్రావీణ్యతను కలిగి ఉంటూ ఉంటారు. మరి కాబట్టి రాజు అనేటువంటి వాడు ఎలా ఉండాలి అంటే, వారందరి విషయంలో కూడా ఈయన జ్ఞానుడై ఉండాలి. సో కనుకనే ఇక్కడ చెప్తున్నా, అందుకే శ్రీల ప్రభుపాదులు వారు వివరణలో చెప్తున్నారు, ఈ కారణం చేతనే రాజు లేదా దేశాధినేత వివేకవంతుడు కానిచో దేశమునందు గల సర్వ విధపు జ్ఞానవంతులను నిగ్రహింపజాలడు. ఎందుకంటే మనకు ఆ విషయం పైన అవగాహన లేదనుకోండి, వాళ్ళు ఏది చెప్తే దాని విషయాన్ని నమ్మాల్సి వస్తుంది. సో కనుకనే మనము రెగ్యులర్ క్లాసులో చూస్తూ పృథు మహారాజు కూడా సర్వజ్ఞానాన్ని పొందినటువంటి వాడు కనుకనే అందరినీ ఏ విధంగా నియంత్రించుకోవాలో తిరిగినటువంటి వాడు. సో రాజు అనేటువంటి వాడు ఎప్పుడు కూడా దేశాధినేత అన్ని విధాల యందు అంటే సర్వ విధాలైనటువంటి వివేకవంతులను జ్ఞానవంతులను నిగ్రహింపజాలాలి అంటే ఆ రాజు అన్నిటి యందు కూడా జ్ఞానవంతుడై ఉండాలి. సో కనుకనే ఈయన అందుకే ఇక్కడ చెప్పినటువంటి రాజర్షులైన వారికి ఈ బాలుడు కన్న తండ్రి వలె ఉండును అంటే వివిధ రకాలైనటువంటి జ్ఞానవంతులందరికీ కూడా వాళ్ళందరికీ కూడా ఈయన అన్ని రకాలైనటువంటి జ్ఞానాలను ఈయన పొందుతాడు అనేటువంటి చెప్తుంది. మరి అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ధర్మరాజు వంశంలోని ఆ రాచ పరంపరకు చెందిన రాజులందరూ ఎట్టి మినహాయింపు లేకుండా వారి కాలములందు వివేకవంతులుగా ప్రసిద్ధికెక్కి ఉన్నారు. పరీక్షిత్ మహారాజు మరియు అతనికి జన్మింపనున్న జనమేజయుని విషయమును అట్లే జరగనున్నదని భవిష్యత్తు. ఇక్కడ మరి జ్ఞానవంతులైనటువంటి వారికి తండ్రి, ఇది కూడా ఇంకా మళ్ళీ చెప్తూ ఉన్నటువంటి బాలుడు కన్న తండ్రి వలె ఉన్నటువంటి అంటే భవిష్యత్తులో కూడా ఈయన నుండి వచ్చేటువంటి వాళ్ళు జనమేజయ మహారాజు కూడా వాస్తవానికి భూమండలాన్ని మొత్తాన్ని పరిపాలించినటువంటి వారిలో జనమేజయుడు చివరివాడుగా చెప్తూ ఉంటుంటారు కదా. సో మరి ఆ భవిష్యత్తు కూడా చెప్తూ ఉన్నట్లుగా చెప్తున్నారు. అటువంటి ప్రజ్ఞ గల రాజులు
ఉత్పాతము కలిగించు వారలను విద్రోహ శక్తులను శిక్షించువారు కాగలరు. సో రాబోయేటువంటి అధ్యాయంలో విషదం కానున్నట్లుగా శాంతి ధర్మము చిహ్నమైనటువంటి గోవును సంహరింప యత్నించిన ఆ కలిపురుషుని పరీక్షిత్ మహారాజు సంహరింప తలపెట్టెను. మద్యము, జూదము, స్త్రీలు, కబేళాల్ ఆ కలియుగపు లక్షణాలుగా చెప్తున్నారు. అటువంటి మద్యము, స్త్రీతో అక్రమ సంబంధము, జూదము, చక్కగా నడుపబడేటువంటి కబేళాల ద్వారా లభించే మాంసభక్షణమునందు నిమగ్నునయ్యుండు దుష్టులను, కలహకారులను అణుచుట ద్వారా ఏ విధంగా శాంతిని ధర్మమును నెలకొల్పవచ్చునో పరీక్షిత్ మహారాజు నుండి వివేకవంతులైన సమస్త దేశ పాలకులు పాఠము నేర్వవలసి ఉన్నది. సో దీనికి సంబంధించిన డీటెయిల్స్ అన్ని కూడా మనకి ముందు వచ్చేటువంటి, ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు, కలియుగమునందు ఈ వివిధ కలహ శాఖలను పోషించుటకు నియమబద్ధంగా అనుమతి వసగబడును. ఎందుకంటే ఆ కలియుగంలో మనకి మద్యము అమ్మేటువంటి ప్రదేశాలు, అలాగే జూదమాడేటువంటి ప్రదేశాలు, అలాగే స్త్రీలు, అక్రమ సంబంధం పెట్టుకునేటువంటి స్త్రీలు ఉండేటువంటి ప్రదేశాలు కొన్ని. సో ఇవన్నీ కూడా మరి చక్కగా నిర్వహించబడే విధంగా ఉంటాయి అనేటువంటిది భవిష్యత్తులో ఉండేటువంటి విషయాలను ఇక్కడ చెప్తూ ఉన్నటువంటివి. సో ఇప్పుడు చూస్తూనే ఉన్నాం కదా, మద్యంలో వీటికి పాటల ద్వారా వేలం పాటలు ఇవన్నీ వేస్తూ జరుగుతూ ఉండేటువంటివి. అలాగే ఈ కబేళాలు, అలాగే జూదమాడేటువంటి ప్రదేశాలు అన్నీ కూడా అనుమతులతోనే నడుస్తూ ఉన్నటువంటివి చూస్తూ ఉంటుంటాం కొన్ని. మరి ఇవన్నీ కూడా కలహాలను కలిగించేటువంటివి, ఇవన్నీ కూడా అనుమతించబడుతూ ఉంటే మరి దేశంలో కానీ ప్రపంచంలో కానీ శాంతి ఎలా నెలకొంటూ ఉంటుంది? సో కాబట్టి ఇవన్నీ నడుపుతూ శాంతి ఉండాలి, ప్రపంచ శాంతి కోసం మేము ప్రయత్నం చేస్తూ ఉన్నాము అంటారు. ఒక పక్క కబేళాలకు అనుమతిస్తూ ఉంటారు, మద్యం షాపులకు అనుమతిస్తూ ఉంటుంటారు, జూదమాడేటువంటి వాటికి అనుమతిస్తూనే ఉంటుంటారు. మరి ఇవన్నీ పెట్టుకొని ఎలా శాంతియుతంగా ఉండగలము అంటూ ఇక్కడ శ్రీల ప్రభుపాదుల వారు క్వశ్చన్ చేస్తూ ఉన్నటువంటి అంశం. కనుకనే భగవద్భక్తి ద్వారా నియమోల్లంఘన కావించిన వారిని శిక్షించుట ద్వారా మరి పైన తెలుపబడిన కలహాల లక్షణాలను నిర్మూలించుట ద్వారా దేశాధినేతలందరూ వివేకవంతులు కావలసి ఉన్నది. మనము అగ్నిని ప్రజ్వరిల్లి చేయవలెనని ఎండిన ఇంధనమును ఉపయోగించవలెను. అంతేగాక ప్రజ్వరిల్లే అగ్నికి తడి ఇంధనమును పొత్తు కుదరదు. అలాగే పరీక్షిత్ మహారాజు అతని అనుయాయులు అవలంబించినటువంటి నియమముల ద్వారానే శాంతి మరియు నీతి పురోగింపగలదు. ఆ విధంగా ఆయన ప్రపంచ శాంతి కోసం మరి ఇది ఇక్కడ పరీక్షిత్ మహారాజు చేసినటువంటి విషయాలను, సో ఇంకా ఆయన విషయాలు భవిష్యత్తు మనం ముందు వచ్చేటువంటి వాటిలో చూడవచ్చు. హరే కృష్ణ. సో ఇంకా ఆయన యొక్క మరి లక్షణాలను మరికొన్ని ఆయన యొక్క ఏ విధంగా ఉంటాడు అనేటువంటి దాన్ని ఇక్కడ ఈ 27వ శ్లోకంలో చెప్పబడుతుంది. తక్షకాదాత్మనో మృత్యుం ద్విజపుత్రోపసర్జితాత్ ప్రపత్స్యత ఉపసృత్య ముక్త సంగపదం హరేహే. సో బ్రాహ్మణ బాలుని చేత పంపబడినటువంటి తక్షకుని కాటు ద్వారా సంభవింపనున్న తన మృత్యువార్తను ఇని ఇతడు ముక్త సంగుడై
దేవదేవుడైన శ్రీకృష్ణుని శరణమును పొందును. అంటే ఆయనకి భవిష్యత్తులో కలగబోయేటువంటి విషయాలను కూడా వాళ్ళు చెప్తూ ఉన్నటువంటిది. మరి ఈ పరీక్షిత్ మహారాజు భవిష్యత్తులో ఈ బాలుడు ఎవరైతే ఉన్నాడో ఈయన భవిష్యత్తులో ఆ బ్రాహ్మణ బాలుని చేత శాపానికి గురి అయి ఆ శాపం ద్వారా తక్షకుడు అనేటువంటి పాము ద్వారా కాటు వేయబడి అతనికి మరణం సంభవిస్తుంది. ఎందుకంటే బ్రాహ్మణుడు శాపం ఇచ్చాడు కాబట్టి బ్రాహ్మణ బాలుడు ఆయనకి మృత్యు గురించి తెలుస్తుంది. ఈ రోజు నుండి 7 రోజులలో నీవు తక్షకుని కాటు ద్వారా మరణిస్తావు అని శపించడం జరుగుతుంది. మరి ఆ సందర్భంలో ఈయన ఆ మృత్యువు నుండి ఎలా తప్పించుకోవాలి అనేటువంటి విషయాన్ని ఆయన ఆలోచించలేదు. ఆ సమయంలో మరి ముక్తి ప్రదాత అయినటువంటి దేవదేవుడైన శ్రీకృష్ణునికి సంపూర్ణంగా శరణాగతుడై ఆహారము నిద్ర పానీయాలను వదిలి అదే సంకల్పంతో ఆ భగవంతుని యొక్క దివ్య సంకీర్తనం చేస్తూ ఉన్నటువంటి శ్రీల సుఖదేవ గోస్వాముల వారి ద్వారా మరి ఆ దేవదేవుని యొక్క కథలు లీలలు గుణ దివ్యమైనటువంటి నామ ఇవన్నీ కూడా ఆయన విన్నటువంటి వాడు. సో మరి అది ఒక విశుద్ధ భక్తుడి యొక్క లక్షణం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఇందులో భౌతిక ఆసక్తికి మరియు కృష్ణ చరణారవింద ఆశ్రయమునకు పొత్తు కుదరదు. భౌతిక ఆసక్తి అనగా శ్రీకృష్ణుని శరణంలో లభించేటువంటి దివ్యానందమును గురించి తెలియకపోవుటయే అని భావము. అంటే ఆ భౌతిక జ్ఞానం అంటే ఇక్కడ ఆధ్యాత్మికమైనటువంటి జ్ఞానం దివ్యానందము గురించి తెలుసుకోలేనటువంటి వాడే భౌతికమైనటువంటి ఈ ఇంద్రియ భోగ వాంఛల వెందు ఆసక్తులై త్రిగుణాసక్తులై ఈ భౌతిక జగత్తులో బద్ధజీవులై నిరంతరము ఈ జనన మరణ చక్రాలలో పరిభ్రమిస్తూ ఉంటారు. అందుకే చెప్తున్నారు ఇక్కడ భౌతిక జగత్తులో నిలిచినప్పుడు భగవానుని భక్తియుత సేవ అన్నది అతనితో గల దివ్య సంబంధమును అభ్యాసం చేయు విధానమై ఉన్నది. వాస్తవానికి భౌతిక జగత్తులోనికి వచ్చినప్పుడు అందున ఉన్నతమైనటువంటి మానవ జన్మ లభించినప్పుడు తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి ఆ భగవంతుడితో మనకున్న సంబంధాన్ని తెలుసుకోవడానికి జ్ఞానాన్ని పొందవలసినటువంటి స్థితి విధానమై ఉన్నది అని చెప్తున్నారు. అది అభ్యాసం చేయడానికే. ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చిన తర్వాత ఈ దేహం ఏదైతే కర్మక్షేత్రం మన కోరికలను మన యొక్క తిరిగి మరి ఆ భగవంతునికి సేవ చేయాలంటే ఈ దేహం అవసరం. సో కనుక ఈ సేవలు చేయడానికి ఇవన్నీ కూడా ఉండేటువంటిది. అభ్యాసం చేయడానికి ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి వాడి యొక్క విధానమై ఉన్నది అని చెప్తున్నారు. సో ఎప్పుడైతే ఆ దివ్య సంబంధం అభ్యాసం చేసి ఆ అభ్యాసంలో పరిపక్వత పొందుతారో అప్పుడు మనుషుడు సర్వ విధములైనటువంటి భౌతికమైన ఆసక్తుల నుండి సంపూర్ణంగా విడివడి నిత్య ముక్త జీవుడవుతాడు. నిత్య బద్ధుడైతే ఎవడైతే ఉన్నాడో ఆ నిత్య బద్ధులుగా ఉన్నటువంటి వారికి భిన్నంగా కామ్యకర్మ రతులు కాకుండా చేసేటువంటి కర్మలను భగవత్ సంబంధంలో చేస్తూ ఫలాసక్తి రహితంగాను సంగత్వము వదిలివేసి మరి దివ్య సంబంధాన్ని తెలుసుకోవడానికి అభ్యాసం చేసి పరిపక్వం చెందినప్పుడు అంటే యుక్త వైరాగ్యాన్ని పొందినప్పుడు ఈ భౌతిక ఆసక్తి నుండి సంపూర్ణంగా విడిబడి భగవద్ధామమును చేరుడానికి అతడు
సమర్థుడు కాగలడు, అంటే ముక్త జీవుడు కాగలడు. మరి ఇక్కడ పరీక్షిత్ విషయాన్ని చూసినట్లయితే తల్లి గర్భంలో ఉండగా అశ్వత్థామ బ్రహ్మాస్త్ర ప్రయోగం చేసి అతన్ని సంహరించడానికి ప్రయత్నం చేసినటువంటి సందర్భంలో శ్రీకృష్ణ భగవాన్ సాక్షాత్తు శ్రీకృష్ణుడే తల్లి గర్భంలో నిలిచినప్పటి నుండే పరీక్షిత్ మహారాజు, అంటే ఇప్పుడు ఈ బాలుడుగా ఉన్నటువంటి వాడు, మరి భగవంతుని ఎడ ప్రత్యేకమైనటువంటి అనురక్తుడై ఉన్నందున మరి ఆ దేవదేవుని శరణంలోనే నిరంతరము నిలిచి ఉంటాడు. సో కనుకనే బ్రాహ్మణ బాలుడు శాపం ఇచ్చినటువంటి సందర్భంలో, ఎందుకంటే నేటి నుండి 7 రోజుల్లో నీకు మృత్యువు సంభవిస్తుంది అనేటువంటి ఆ హెచ్చరికను అతడు, అంటే అదొక నామమాత్రమైనటువంటి హెచ్చరికలాగా ఆ బ్రాహ్మణ బాలుడు లాగా అవన్నీ కూడా ఒక లీలల్లో, భగవంతుని లీలలో భాగంగా బ్రాహ్మణ బాలుడు ఇచ్చినటువంటి శాపం ఆనాటి నుండి 7 రోజుల్లో మృత్యువు సంభవిస్తుంది అనేటువంటి విషయం తెలిసి ఆ హెచ్చరికను ఆయన ఒక వరంగా మార్చుకున్నటువంటి వాడు, వరదాయకంగా మార్చుకున్నటువంటి వాడు. అది భగవద్ధామాన్ని చేరుకోవడానికి అదొక వరదాయకంగా మార్చుకోబోతాడు ఈ బాలుడు అంటూ ఆయన భవిష్యత్తు గురించి చెప్తున్నారు. మరి శ్రీకృష్ణుడి చేత పాండవ వంశం వాళ్ళంతా కూడా రక్షింపబడుతూ ఉన్నటువంటి వాడు. అందుకని శ్రీకృష్ణుడి చేత సదా రక్షింపబడిన అతడు ఆ దేవదేవుని కరుణచే శాప ప్రభావమును నివారింపగలిగి ఉండెడి వాడే అని చెప్తూ ఉంది. సో కానీ మరి వ్యర్థంగా అటువంటి యోగ్యతకు మించి ప్రయోజనమును అతడు పొందగోరలేదు. పైగా అవకాశమును అతడు, అంటే ఏంటి, మృత్యువు ఉంటే మృత్యువు నుండి బయటపడేటువంటి మార్గాలు, లేదా ఆ తక్షుడు తన దగ్గరికి రాకుండా ఉండేటువంటి మార్గాలను, సో ఇంతకుముందు ఎవరు చెప్పుకున్నటువంటి ఏదో మేడను ఏర్పరచుకొని ఉంటారు అనేటువంటి అవి, సో అలాంటి ప్రయత్నాలు ఈయన చేయలేదు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. 7 దినములు నిర్విరామంగా అతడు సరి అయిన మూలము నుండి, ఇక్కడ శ్రవణం చేయడం కూడా ప్రామాణికులైనటువంటి గురు పరంపరలలో ఉన్నటువంటి వారి నుండే వినాలి అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ ఆత్మారాముడు జన్మత ముక్తుడు అయినటువంటి శ్రీల సుఖదేవ గోస్వాముల వారి నుండి వింటున్నాడు. 7 దినములు నిర్విరామంగా సరి అయిన మూలము నుండి శ్రీమద్ భాగవతమును శ్రవణం చేసెను అంటూ పరీక్షిత్ మహారాజు గురించి చెప్తున్నారు ఇక్కడ శ్రీల. ఆ విధంగా దివ్య అవకాశాన్ని, అంటే మృత్యువు అనేటువంటిది తెలిసి దానిని ఒక దివ్య అవకాశంగా ఉపయోగించుకున్నటువంటి వాడు ఇక్కడ పరీక్షిత్ మహారాజు. సో ఆ విధంగా ఆయనకు వచ్చినటువంటి ఆ దివ్య అవకాశం ద్వారా అతడు శ్రీకృష్ణ భగవానుని చరణ పద్మాశ్రయమును పొందగలిగను అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తూ ఉన్నారు, జిజ్ఞాసితాత్మాయతార్త్యో మునేర్వ్యాస సుతాదసౌ హిత్వేదం నృప గంగాయాం యాస్యత్యదాకుతో భయం. జిజ్ఞాసితాత్మయాదార్త్య మునేర్వ్యాస సుతాదసౌ. మరి ఇక్కడ చెప్తున్నారు,
జిజ్ఞాసిత ప్రశ్నించి, దేని గురించి? ఆత్మ యథార్థ్య, సరి అయిన ఆత్మజ్ఞానమును, మునేహే అంటే తత్వవేత్త ద్వారా. ఎటువంటి, ఎక్కడ ఎవరైనా వ్యాస సుతా, ఇక్కడ వ్యాసనందనుడు హిత్వేదం నృప గంగాయాం యాస్యత్యదాకుతో భయం. సో ఇంకా ఇక్కడ చెప్తూ భావం, సరి అయిన ఆత్మజ్ఞానమును గూర్చి గొప్ప తత్వవేత్త అయిన వ్యాసు సుతుని ప్రశ్నించిన పిదప ఇతడు సమస్త భౌతిక సాంగత్వమును త్యజించి అభయత్వమును సాధించును. అంటూ భవిష్యత్తులో జరగబోయేటువంటి విషయాలను వారు, అంటే ఆ బాలుడుగా ఉన్న పరీక్షితుని గురించి చెప్తూ ఉన్నటువంటిది. శ్రీల ప్రభుపాదుల వారి యొక్క భాషలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూస్తే, భౌతిక జ్ఞానము అనగా ఆత్మ జ్ఞానమును గూర్చి తెలియకపోవుటయని భావము. ఇంతకుముందు కూడా చెప్పబడినటువంటి ఆత్మకు సంబంధించిన సరి అయినటువంటి జ్ఞానము అంటే ఆత్మానుభవ జ్ఞానమును సంపాదించుటయే తత్వమనబడును. తత్వజ్ఞానం. మరి ఇక్కడ పరీక్షిత్ ఆత్మానుభవ జ్ఞానాన్ని పొందడానికి ఆ గంగా తటమునందు పరివేష్టితుడై ఉన్నటువంటి అతడు తనకు తత్వ జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి పరీక్షితుని వినయంతో ప్రశ్నలు అడుగుతూ మరి ఆధ్యాత్మిక జ్ఞానాన్ని అతడు పొంది ఈ భవబంధనముల నుండి ముక్తుడవుతాడు అంటూ చెప్పబడినటువంటి విషయం. అందుకే చెప్తున్నారు ఇక్కడ, ఆత్మానుభవ రహితమైన తత్వము కేవలము శుష్క కల్పనయో లేదా కాలమును శక్తిని వృధాపరచుటయో కాగలదు. కనుక ఇక్కడ మరి పరీక్షిత్ మహారాజు భౌతికమైనటువంటి జ్ఞానం గురించి కాదు, ఆత్మానుభవ జ్ఞానమును ఆయన శ్రీల సుఖదేవ గోస్వాముల వారి నుండి, ఆ వ్యాస నందనుడి నుండి, వ్యాసతనయుడి నుండి మరి పొందుతూ ఉన్నటువంటిది. మరి అటువంటి ఆత్మకు సంబంధించిన ఆత్మతత్వ జ్ఞానమును ఇవ్వగలిగేటువంటి ఇది మనకి ఈ కలియుగంలో మందమతులమైనటువంటి వారిని ఉద్ధరించడానికి వ్యాసదేవుల వారు శ్రీమద్ భాగవతమును రచించినటువంటిది మనకి. ఎందుకంటే అంతకుముందు ఉన్నటువంటి ఆ శృతుల రూపంలో వేద ఉన్నటువంటి వాటిని మనము కలియుగంలో వాటిని తెలుసుకొని చేసుకోలేనటువంటి పరిస్థితులు కాబట్టి మరి ఈ బద్ధాత్ములైనటువంటి కలియుగ జనులు, అమాయకులైనటువంటి పతితులైనటువంటి వీళ్ళను ఉద్ధరించడానికి ఇంతకుముందు చూసాం మనం వ్యాసదేవుల వారు ఎందుకు అది. సో ఆయన మరి ఆ విధంగా శ్రీమద్ భాగవతము ఆత్మ అనుభూతిని పొందడానికి మనకు ఇవ్వబడినటువంటి ఒక వరప్రసాదముగా చెప్పబడుతుంది. సో ఎందుకంటే శ్రీమద్ భాగవతంలో ప్రతిదీ, ప్రతి పదము, ప్రతి అక్షరము భగవత్ సంబంధమై ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క భక్తులను గురించి ఉన్నటువంటి ఇది మనం ఇంతకు ముందు అధ్యాయంలో కూడా చూసినటువంటిది. కనుకనే
శ్రీమద్ భాగవతము శ్రవణం చేయడం చేత మనిషి ఈ భౌతిక సాంగత్వము నుండి ముక్తుడై అభయత్వ రాజ్యమున ప్రవేశించగలడు. అది శ్రీమద్ భాగవతం శ్రవణం చేయడం వల్ల కలిగేటువంటి ప్రయోజనం. సో ఎవడైతే శ్రీమద్ భాగవతంను శ్రద్ధ విశ్వాసాలతో విని శ్రవణం చేయగలుగుతారో, ఒక ప్రామాణికమైనటువంటి ఆచార్యుల నుండి శ్రీల ప్రభుపాదుల వారి వంటి వారిది కదా మనం చదువుతూ ఉన్నట్టు. సో కాబట్టి ఈ భౌతిక జగత్తు దుఃఖాలయం అశాశ్వతం అని చెప్తాం. సో కాబట్టి ఇది భౌతిక జగము సంపూర్ణంగా భయభూయిష్టమైనటువంటిది. ఎందుకంటే ఇది శాశ్వతమైనది కాదు, తాత్కాలికమైనటువంటిది. దుఃఖాలయం ఇది, ఈ భౌతిక జగత్తు. మరి దుఃఖాలయంలో ఉండి దుఃఖాలు లేకుండా ఉండాలని కోరుకుంటే ఎలా వస్తుంది? కాబట్టి దుఃఖాలయం నుండి బయటపడి సుఖాలయమైనటువంటి ముక్తుడై భయత్వము లేకుండా అభయత్వం ఉన్నటువంటి దివ్యధామాన్ని ప్రవేశించాలి. దాని కొరకు ప్రయత్నం చేయాలి మనము. అదే మనకు భగవంతుడితో మనకున్న సంబంధాన్ని తెలుసుకొని ఆయన యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారానే అది సాధ్యమవుతుంది అని చెప్తూ ఉన్నారు. దీనికి శ్రీల ప్రభుపాదుల వారు చాలా చక్కని ఉదాహరణ మనకి ఇక్కడ చెప్తూ ఉన్నారు. ఇది మనకి ఈ జగత్తులో ఈ ప్రదేశంలో మనకి రెండు ఉంటాయి. ఒకటి సాధారణ జన స్రవంతి ప్రదేశము, ఇంకొకటి నేర నిరోధక శాఖ అంటే జైళ్ళ శాఖ. ఎవరైనా మార్గాన్ని తప్పితే ఏం చేస్తారు? జైల్లో వేస్తాం. ఎందుకు? సక్రమమైనటువంటి మార్గాల్లో రావడానికి. మరి మనం తిరిగి సరైనటువంటి మార్గాన్ని పొందడానికి, అందుకే ఇంతకుముందు అన్న భౌతిక జగత్తు శిక్షణాలయం లాంటిది. అనుభూతిని తిరిగి వెళ్ళడానికి ఇక్కడ మనము శిక్షణ పొందవలసినటువంటి. మరి ఇక్కడికి వచ్చి జైల్లోకి వచ్చి ఏం చేయాలి? ఆ జైల్లో సక్రమంగా జైలు నియమ నిబంధనలను పాటిస్తూ ఉన్నప్పుడు త్వరగా ఆ జైలు నుండి ముక్తులవుతారు. సత్ప్రవర్తన కలిగి ఉన్నప్పుడు ఆ జైలు నుండి ముక్తులవుతూ ఉంటుంటారు. కానీ అలా కాకుండా ఆ కారాగార నియమాలను ఎవడైనా ఉల్లంఘించాడనుకోండి, ఇంకా ఏమవుతుంది? అతనికి శిక్ష మరీ పెరుగుతూ ఉంటుంటుంది. అదే మనకు భగవద్గీత 16వ అధ్యాయంలో అసుర భావాలను గురించి చెప్తారు. ఎవడైతే ఇంకా అలాగే అసురాల్లో ఉంటే ఇంకా అంతకంటే, ఎలాగైతే ఒక జైల్లో ఉండి జైలు నియమాలను ఉల్లంఘించినప్పుడు శిక్షలు పెరుగుతూ ఉంటాయో, అలాగే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి మనము మన యొక్క వాస్తవికమైనటువంటి విషయాన్ని వదిలివేసి ఈ భౌతిక జగత్తులో భౌతికమైనటువంటి విషయాల యందు, ఇంద్రియ భోగ వాంఛల యందు పరిగెడుతూ ఉన్నట్లయితే ఇంకా బద్ధజీవులు, శాశ్వత బద్ధజీవులమైపోతూ ఉంటారు. సో కనుకనే మరి ఆ జైల్లో ఉన్నటువంటి వాడు ఏ విధంగా అయితే సత్ప్రవర్తన ద్వారా నియమాలను పాటిస్తూ, మరి ఏంటి మనకి నియమాలు? శాస్త్రాలు, వేదాలు, భగవద్గీత, భాగవతం ఏం బోధిస్తూ ఉన్నాయో వాటిని పాటించడమే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి మనం చేయవలసినటువంటి. సో కనుకనే మరి జైల్లో ఏ విధంగా అయితే నియమాలు ఉన్నాయో ఈ ప్రకృతి నియమాలను ఉల్లంఘించొద్దు. ఒకవేళ ఉల్లంఘించినట్లయితే ఎలాగైతే జైల్లో శిక్షలు పెరుగుతూ ఉంటాయో అదే విధంగా ఇక్కడ కూడా మరలా ఆ భగవంతుడు చెప్పినట్లు. ఎందుకంటే ఉపద్రష్ట హనుమంత, సర్వజీవుల యొక్క హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడు అన్ని గమనిస్తూ ఉంటుంటాడు. కాబట్టి మరి ప్రకృతి నియమాలను
ఉల్లంఘించడం వల్ల లేదో తెలిసి తెలియక మనం కలత చెందుతూ ఉన్నటువంటిది. మరి ఈ నిరంతర కలతల నుండి బయటపడడము అంటే ఈ బద్ధ జీవనం నుండి, సంసార సాగరం నుండి బయటపడడమే ముక్త జీవనం అనబడేది. మరి ఇది ఎక్కడి నుంచి లభిస్తుంది అంటే భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని తెలుసుకోవడము, దానికి ప్రామాణికమైనటువంటి గ్రంథాలు భగవద్గీత, భాగవతము, ప్రామాణిక ఆచార్యుల నుండి శ్రవణం చేయడము. మరి ఈ కలియుగంలో మనం అవన్నీ ఏమీ చేయలేనటువంటి పరిస్థితుల్లో మనకున్నటువంటి ఏకైక మార్గము ఆ హరినామ సంకీర్తనం. కాబట్టి ఈ కలతలన్నింటి నుండి బయటపడడానికి శ్రీకృష్ణ భగవానుని యొక్క శరణజొచ్చడమే మనకున్నటువంటి ఉపాయం. బయటపడి వీటన్నిటి నుండి బయటపడడానికి మనకున్నటువంటి మార్గము అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే పరీక్షిత్ మహారాజు తన ఆత్మ యొక్క వాస్తవిక స్వరూపాన్ని తెలుసుకోవాలని కోరుకొని మరి వ్యాసుల వారి యొక్క సుతుడైనటువంటి శ్రీల సుఖదేవ గోస్వామి నుండి ఆధ్యాత్మిక జ్ఞానాన్ని స్వీకరిస్తూ ఉన్నటువంటిది. అదే కదా ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో తదుపరి ఆయన ఆ గంగా తీరంలో భౌతిక దేహాన్ని విడిచి ఎటువంటి భయం లేనటువంటి ఆ పరమ పదాన్ని, ఆ పరమ ధామాన్ని చేరుకున్నటువంటి విషయాన్ని మనకి ఈ శ్లోకంలో చెప్పబడుతూ, అంటే చేరుకుంటాడు అని చెప్తున్నటువంటి విషయం. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవలసినటువంటిది సుఖదేవ గోస్వాముల వారి నుండి శ్రవణము. పరీక్షిత్ మహారాజు కేవలం 7 రోజులు మాత్రమే మిగిలి ఉన్నటువంటి ఆ సందర్భంలో వివిధ రకాలైనటువంటి విషయాలను గురించి తెలుసుకోవడానికి ఆయన ఏం ప్రయత్నం చేయలేదు. ఆయన చేసినటువంటిది ఏంటి, సుఖదేవ గోస్వాములను వారిని ఆశ్రయించి మరి ఏ విధంగా అయితే భగవద్గీతలో చెప్పబడుతుందో తద్విద్ది ప్రణిపాతేన పరిప్రశ్న సేవయ అంటూ వినయంగా ప్రశ్నిస్తూ సేవ చేస్తూ మరి ఆయన ముక్తిని పొందినటువంటి విషయాన్ని మనకి ఇక్కడ భౌతిక ఆ దేహాన్ని వదిలిపెట్టినటువంటి విషయాన్ని చెప్పబడుతూ ఉన్నటువంటిది చూస్తూ ఉన్నాం. సో ఆ విధంగా ఆత్మదర్శి అయినటువంటి సుఖదేవ గోస్వాముల వారి వంటి తత్వవేత్త సాంగత్వంలో అది సాధ్యమైనటువంటిది పరీక్షిత్ మహారాజు. సో పరీక్షిత్ మహారాజు మరణ హెచ్చరిక విన్న తర్వాత సుఖదేవ గోస్వాముల వారి యొక్క సాంగత్వము ఆయనకి లభించింది. ఆ అవకాశాన్ని పొంది కోరినటువంటి ఫలనాన్ని, అంటే ఆ ముక్త స్థితిని పొందడానికి ఆయన అది సాధ్యమైంది అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు ఒక హెచ్చరిక చేస్తున్నారు. శ్రీమద్ భాగవతం యొక్క ఇటువంటి ప్రవచనములు మరియు శ్రవణమును కొందరు వ్యాపార ధోరణి కలవారు అనుకరించుదురు. వారి నుండి శ్రవణం చేయు మూర్ఖ శ్రోతలు తాము కూడా బహుబంధనముల నుండి ముక్తులమై అభయత్వమును సాధించగలమని భావింతురు. శ్రీమద్ భాగవతం యొక్క అట్టి అనుకరణ శ్రవణము కేవలము హాస్యాస్పదమే కాగలదు. కనుక తమకు గల భోగానుభవ వ్యవస్థను పోషించుటకై ధన లోబులైనటువంటి వారిచే నిర్వహింపబడు అట్టి భాగవత సప్తాహ కార్యములచే ఎవ్వరునూ మోసపోరాదు. జరుగుతూ ఉంటాయి కదా అప్పుడప్పుడు, ఇంత అమౌంట్ పెట్టేసి ఇవి భాగవత సప్తాహాలు అవి అనేది జరుగుతూ ఉంటుంది. సో అటువంటి వాటి ఎడ మనము జాగృతగా ఉండాలి అనేటువంటిది ఇక్కడ మనకి ప్రభుపాదుల వారు హెచ్చరిస్తూ ఉన్నటువంటి అంశం. మరి ఇంకా హరే కృష్ణ, ఇంకొక శ్లోకం చూద్దాం. ఇరవై 29వ శ్లోకంలో ఇంకా ఈ విధంగా
చెప్పబడుతూ ఉన్నటువంటిది ఇతిరాజ్ఞ ఉపాదిశ్య విప్రజాతక కోవిదాః లబ్ధా పచితయ సర్వే ప్రతి జగ్ము స్వకాన్ గృహాన్. ఇది ఈ విధంగా రాజ్ఞే రాజునకు ఉపాదిశ్య ఉపదేశించి. సో ఇక చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా ఇదంతా కూడా ఇక్కడ మనకి ఇది సూత గోస్వాముల వారు నైమిషారణ్యంలో ఉన్నటువంటి సౌనకాది ఋషులతో చెప్తూ ఉన్నటువంటి విషయాలు. అది మరి ఆయన సుఖదేవ గోస్వాముల వారి నుండి విన్నటువంటిది. సుఖదేవ గోస్వాముల వారు వ్యాసుల వారి ద్వారా శిక్షణ వ్యాసుల వారు సుఖదేవ గోస్వాములకు బోధించినటువంటి. సుఖదేవ గోస్వాముల వారు వ్యాసుల నుండి వింటే వ్యాసుల వారు వారి గురువైనటువంటి నారదుల ద్వారా కదా. సో నారదుల గురువు బ్రహ్మ గురువు శ్రీకృష్ణుడు. సో ఇది నేరుగా శ్రీకృష్ణ సంబంధం కలిగినటువంటి విషయాలు ఇక్కడ వినడం జరుగుతూ ఉన్నటువంటి. సో అందుకే చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో భావం చెప్తున్నటువంటి. ఆ విధంగా జ్యోతిష శాస్త్రమునందు జన్మోత్సవమును నిర్వహించుటయందు నిష్ణాతులు అయిన వారు బాలుని భవిష్య చరితమును గూర్చి ధర్మరాజునకు ఉపదేశించిరి. పిదప విరివిగా దానములను పొందిన వారై వారందరూ తమ తమ గృహములకేగిరి. సో ఇక్కడ ఎప్పుడైతే పరీక్షిత్తు జననం జరిగిందో ఆ సందర్భంలో ధర్మరాజు జ్యోతిష్యులను బ్రాహ్మణులను అందరిని కూడా ఆహ్వానపరిచి, సో ఇదంతా కూడా జరుగుతూ ఉన్నటువంటి సందర్భం చూస్తూ వచ్చాము ఈ క్రమంలో. సో కనుక మరి ఈ విషయాలన్నీ కూడా చెప్పినటువంటి వారు సాధారణమైనటువంటి వారు కాదు. ఇక్కడ అందుకే చెప్తున్నారు విప్రజాతక కోవిదాహ. విప్రాహ అంటే విప్రులు, అంటే వేదముల యందు నిష్ణాతులైనటువంటి వారు. అలాగే జాతక కోవిదాహ జ్యోతిష్య శాస్త్రమునందును జన్మ సంస్కారములందు మనకు వివిధ రకాలైనటువంటి సంస్కారాల్లో ఉంటాయి కదా. సో జన్మ సంస్కారమును గావించుట యందు నిష్ణాతులైనటువంటి వారు. ఇప్పుడు వరకు ఏవైతే ఈ పరీక్షిత్ మహారాజును గురించి, అంటే బాలుడుగా ఉన్నటువంటి పరీక్షిత్తును గురించి వివరించారో వారి గురించి కూడా ఈ శ్లోకంలో వారి యొక్క గొప్పతనాన్ని మనకి ఈ శ్లోకంలో పరిచయం చేయబడుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఈ విషయాలన్నీ కూడా చెప్పినటువంటి వారు ఇతిరాజ్ఞ ఉపాదిశ్య అంటూ జాతక కోవిదాహ జాతక శాస్త్రంలో నిపుణులైనటువంటి వారు. పరీక్షిత్ మహారాజు జన్మించిన సమయంలో వచ్చినటువంటి బ్రాహ్మణులు ఆయన యొక్క లక్షణాలను పరిశీలించి ఆయన యొక్క భవిష్యత్తును వివరిస్తూ ఉన్నటువంటిది. సో అయితే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివన్నీ కూడా ప్రధానమైనటువంటి విషయాలు భవిష్యత్తు మాత్రమే ఇక్కడ. సో అంటే అది ఈ భవిష్యత్తు పరీక్షిత్ మహారాజు ఒక మహాభాగవతుడిగా కృష్ణ భక్తుడిగా జీవిస్తాడు అనేటువంటి విషయం చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఇంతకు ముందు చెప్పబడినట్లుగా మనకి రంతిదేవుని వంటి ఉదారుడు అని చెప్పారు వాళ్ళు ఆ జాతక కోవిదులు. అంటే జాతక కోవిదులు జ్యోతిష్య శాస్త్రంలో ప్రావీణ్యం ఉన్నటువంటి వారు, జన్మ సంస్కారాలు గావించడంలో నిష్ణాతులైనటువంటి వారు మాట్లాడినటువంటి మాటలు ఇవి. ఏం చెప్పారు వాళ్ళు? రంతిదేవుని వంటి ఉదారత కలిగినటువంటి వాడు, యయాతి వంటి ధర్మనిష్ట కలిగినటువంటి వాడు ఈ బాలుడు, బలి మహారాజు వంటి దృఢత్వము ఉన్నటువంటి వాడు,
ప్రహ్లాదుడు వంటి కృష్ణ నిష్ట కలిగినటువంటి వాడు, పూర్ణ కృష్ణ భక్తి కలిగినటువంటి వాడు. అంతే, ఇంకా చెప్పారు, పెద్దవాళ్ళని అశ్వమేధ యాగాలు చేసి సాధువుల పట్ల సేవాభావం ఉన్నటువంటి వాడు, ధర్మ రక్షణ కలిగిన వాడు. చివరికి చెప్పింది ఏంటి? గంగా తటమునందు భగవంతుని పాద చరణార విందాలను ఆశ్రయించి ముక్తి పొందేటువంటి స్థితిని చెప్పారు కదా. సో ఇవన్నీ కూడా భవిష్యత్తు ఏంటి? ఆధ్యాత్మికమైనటువంటి జీవనం, ఒక సాధారణమైన భౌతిక జీవనం గురించి కాదు చెప్పింది. సో కాబట్టి వాళ్ళు చెప్పినటువంటి విషయాలన్నీ కూడా మరి ఈ శ్లోకంలో ఇంకా మరొక గొప్పతనం ఏంటి? ఇవన్నీ చెప్పినటువంటి ఆ బ్రాహ్మణులను మనకి భగవద్గీతలో వివిధ రకాలైనటువంటి యజ్ఞాలు, దానాలు గురించి చెప్తూ ఉన్నటువంటి తమోగుణ, రజోగుణ సంబంధించి చెప్తారు. మరి ఎక్కడైతే బ్రాహ్మణులకు గౌరవం ఇవ్వకుండా, అంటే వాళ్ళకి ఇవ్వవలసినటువంటి భూరి దానాలు అంటారు అవి, సో అవి ఇవ్వకుండా చేసేటువంటివి రజో తమో గుణాలకు సంబంధించినవి అవుతాయి అని చెప్తారు. సో ఇక్కడ మరి యుధిష్ఠర మహారాజు ధర్మనీతి పరుడు, అన్నీ తెలిసినవాడు కనుక మరి ఆ విధంగా ఇక్కడ లబ్ధ అపచితయ అంటే వాళ్ళు భారీగా సంభావనలను పొందినటువంటి వారు అని చెప్తున్నారు. సర్వే వచ్చిన వాళ్ళందరూ కూడా, వచ్చిన వాళ్ళంతా ఎలా తిరిగి వెళ్ళారు? వాళ్ళ స్వగృహాల కంటే లబ్ధ అపిచితయ అని చెప్పారు, భారీగా సంభావనలను పొందారు. అంటే ఇక్కడ మరి జరిగినటువంటి ఈ కార్యము శుభసూచకమైనటువంటి శుభప్రదమైనటువంటి కార్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి కనుకనే వారందరికీ కూడా యుధిష్ఠర మహారాజు విరివిగా దానాలు, భూరి దానాలు అంటారు, విరివిగా దానాలు చేశాడట వాళ్ళందరికీ కూడా. పరీక్షిత్ గురించి భవిష్యత్తు చెప్పినటువంటి వారందరికీ కూడా జ్యోతిష్య శాస్త్రం నందు ప్రావీణులు, జన్మోత్సవ ప్రావీణులైనటువంటి వారందరికీ కూడా బాలుని యొక్క భవిష్య చరిత్రమును విన్న తర్వాత వారికి భూరి దానాలు ఇచ్చాడు అనేటువంటిది ఇక్కడ తెలుపబడుతుంది. అందుకే వారందరూ కూడా విరివిగా దానాలు పొందిన వారై తమ తమ గృహాలకు వేగారు అని చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ భౌతిక మరియు ఆధ్యాత్మిక జ్ఞానముల భాండాగారమే వేదములు. వేదాలలో పై ఉన్నవన్నీ భౌతికమని చెప్తూ ఉంటారు. అందుకే వేదాల యొక్క అంతరార్థాన్ని ఎరగాలి అని చెప్తుంది భగవద్గీతలో మనకి శ్రీకృష్ణ భగవానుల వారు. అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు, భౌతిక మరియు ఆధ్యాత్మిక జ్ఞానముల యొక్క భాండాగారమే వేదములు. కానీ ఆ జ్ఞానము ఆత్మానుభవ పూర్ణత్వము వైపుకే కేంద్రీకృతమై ఉండును. అనగా వేదములనునవి నాగరిక మానవుల సర్వరంగములలో మార్గదర్శకం చేయునవంటివి. సర్వ విధములైన భౌతిక క్లేశముల నుండి బయటపడుటకు మానవ జన్మ ఒక చక్కని అవకాశము కనుక భౌతిక అవసరములు, ఆధ్యాత్మిక ముక్తి అనేటువంటి విషయము రెండింటి యందును అది వేద జ్ఞానం చే చక్కగా మార్గదర్శనం చేయబడగలుగుతుంది. అందుకే మనకి వర్ణ ఆశ్రమ విధానాలు ఇవన్నీ కూడా ఒక్కొక్క మెట్లు వంటివి. అందుకే మనకి భగవద్గీతలో భక్తి యోగానికి కర్మయోగం కానీ, జ్ఞానయోగం కానీ, అష్టాంగ యోగ విధానం కానీ ఇవన్నీ కూడా ఒక మెట్ల వంటివి. అంతిమము ఏంటి? భక్తి యోగం. సో అలాగే ఈ మానవ జన్మ కూడా, ఎందుకంటే ఈ సృష్టిలో ఉన్న 84 లక్షల రకాలైనటువంటి జీవజాతులలో మానవ జన్మ మాత్రమే మహోత్తరమైన అవకాశము, ఈ భౌతిక క్లేశముల నుండి బయటపడగలిగేటువంటి అవకాశం, బద్ధ జీవనము నుండి ముక్త జీవనాన్ని పొందడానికి ఉన్నటువంటి అవకాశం. సో మరి
భౌతిక అవసరములు, ఆధ్యాత్మిక ముక్తి అనేటువంటి రెండింటి యందు వేద జ్ఞానం చక్కగా మార్గదర్శకం చేయగలదు అని చెప్తున్నారు. మన జీవితంలో ముఖ్యంగా వేద జ్ఞానంకే అంకితం చేసిన మేధావి వర్గపు జనులు, మనుషులు విప్రులు, వేద జ్ఞానమునందు యోగ్యత కలిగిన వారు అనబడతారు. ఇక్కడ విప్రులు అని సంబోధించబడినటువంటి వారు. అలాగే వేద జ్ఞానాల్లో కూడా పలు రకాలైనటువంటి శాఖలు ఉన్నవి. వాటిలో జ్యోతిష శాస్త్రము, అలాగే వైద్య శాస్త్రము, ఇంకా జాతక, ఇలా వివిధ రకమైన, అందులో మనకి జ్యోతిశాస్త్రము, ఆ వైద్య శాస్త్రము అంటే రోగ లక్షణ నిర్ణయ శాస్త్రాలు అనేవి మానవులకు అత్యంత ముఖ్యమైనవి అని చెప్తుంటారు. కనుకనే బ్రాహ్మణులుగా పిలువబడే మేధావి వర్గపు మానవులు సంఘమును నడుపుటకై వివిధ శాఖల అధ్యయనము చేపట్టుదురు. చివరికి యుద్ధ విద్య, వేదము కూడా అట్టి మేధావి జనులే అధ్యయనము చేయబడుచుండును. ఎందుకంటే మరి వాస్తవానికి బ్రాహ్మణులు ఆ యుద్ధ విద్య కూడా అధ్యయనం చేస్తారు. మరి ఈ క్షత్రియులకు విద్య నేర్పాలంటే ఎవరు నేర్పుతారు? గురువులు, బ్రాహ్మణులే కదా నేర్పేటువంటిది. సో కాబట్టి ఈ విప్రులు అనేటువంటి వారు చివరికి యుద్ధ విద్యనందు కూడా ప్రావీణ్యమును కలిగి ఉంటారు. ద్రోణాచార్యుడు, కృపాచార్యుడు వంటి వాళ్ళని మనం చూస్తాం. సో ఇంకా చెప్తున్నారు, ఈ శ్లోకమునందు తెలుపబడిన విప్ర అను పదము మిగుల ప్రధానమైనది. విప్రులు మరియు బ్రాహ్మణుల నడుమ కొద్దిపాటి భేదం కలదు. విప్రులైన వారు కర్మకాండలలో నిష్ణాతులై ఉండి జీవితపు భౌతిక అవసరములను పరిపూర్ణం చేసుకొనుటయందు సమాజమునకు మార్గదర్శనము చేయుదురు. కానీ బ్రాహ్మణులైన వారు భగవానుని గూర్చి ఆధ్యాత్మిక జ్ఞానమునందు ప్రవీణులయ్యుందురు. ఈ జ్ఞాన శాఖయే జ్ఞానకాండమని పిలువబడుచున్నది. దీనికి ఉన్నతమైనది ఉపాసనాకాండము. విష్ణు భగవానుని భక్తియుత సేవయే ఉపాసనాకాండపు చర్మగమ్యము. కనుకే బ్రాహ్మణులు పూర్ణత్వమును సాధించినప్పుడు వైష్ణవులుగా పిలువబడుదురు. ఎవరు వైష్ణవులు? విష్ణు సంబంధంలో ఉండేటువంటి వాళ్ళు. విష్ణు ఆరాధనమే సర్వ ఆరాధనలో అత్యుత్తమమైనటువంటిది. సో ఆ ఆరాధనలో నిమగ్నమైనటువంటి వాళ్ళే వైష్ణవులు. మరి ఈ విధంగా పురోగతి గాంచినటువంటి బ్రాహ్మణులే శ్రీకృష్ణ భగవానుని దివ్యమైన ప్రేమయుత సేవలో నియుక్తులైనటువంటి వైష్ణవులు అని చెప్తున్నారు. కనుక భక్తియుత సేవకు సంబంధించిన శాస్త్రమైన శ్రీమద్ భాగవతము వైష్ణవులకు పరమప్రియమైనటువంటిది. పక్వఫలం కదా ఇది. ఎందుకంటే పండ్లు పరిపక్వ స్థితిలో లేనప్పుడు కొంత వగరగా ఉంటాయి. కానీ శ్రీమద్ భాగవతము ఇతర గ్రంథాలకు భిన్నంగా ఇది పక్వఫలం, పరిపూర్ణమైనటువంటి పక్వఫలం. సో కనుక ఇక్కడ అందుకే చెప్తున్నారు, భక్తియుత సేవకు సంబంధించిన శాస్త్రమైనటువంటి శ్రీమద్ భాగవతము వైష్ణవులకు పరమప్రియమై ఉన్నది. శ్రీమద్ భాగవతం యొక్క ఆది యందే వివరించినట్లుగా ఇది వేద జ్ఞానపు పక్వ ఫలమయ్యుండి కర్మ, జ్ఞాన, ఉపాసనా కాండములకు పరమైన విషయంగానున్నది. అందుకే ఇంకా చెప్తున్నారు, కర్మకాండ యందు ప్రవీణులైనటువంటి వారిలో జాతక కోవిదులైన విప్రుల నుంచి జ్యోతిష శాస్త్రజ్ఞులైన
ఇందురు. కేవలము లగ్నముపై ఆధారపడి వారు జన్మించిన బాలుని భవిష్యత్తును సంపూర్ణంగా తెలుపగలరు. పరీక్షిత్ మహారాజు జన్మ సమయమున అటువంటి జాతక విప్రులు పెక్కురు అతట నుండిరి. అతని తాతగారైన ధర్మరాజు వారికి తగినంత బంగారము, భూమి, గ్రామములను, ధాన్యములను, గోవులను మరియు ఇతర విలువైన జీవితావసరములను వసగెను. సంఘంలో అటువంటి విప్రులు అవసరము ఎంతేని కలదు. వేద విధానము నిర్ణయింపబడిన రీతి వారిని సుఖంగా పోషించుటయనున్నది దేశం యొక్క ధర్మమై ఉన్నది. ప్రభుత్వం చేతనేగా తగినంతగా ధనము ఉసగబడిన అట్టి ప్రవీణులైన విప్రులు జనసామాన్యమునకు ఉచిత సేవ చెయ్యగలరు. ఆ విధంగా వేద జ్ఞానపు ఈ శాఖ సర్వులకు లభ్యము కాగలదు. అంటే భౌతిక ఆసక్తి ఉన్నటువంటి కామ్యకర్మ రతులైనటువంటి వారి గురించి ప్రస్తావన చేస్తూ చెప్పబడుతూ ఉన్నటువంటి విషయం ఇది. హరే కృష్ణ. ఓకే, సో ఇక్కడ వరకు పరీక్షిత్ మహారాజుకు సంబంధించినటువంటి విషయాలను చెప్తూ ఉన్నటువంటి వారు చెప్పినటువంటి విషయాలను మనము చూసినటువంటివి. అంటే తదుపరి శ్లోకంలో పరీక్షిత్ పేరెందుకు వచ్చింది, ఇవన్నీ కూడా విషయాలను గమనించవచ్చు. హరే కృష్ణ. సో ముఖ్యంగా వీటి యొక్క శ్లోకాలు, గత శ్లోకాల గురించి మనం చూసుకున్నట్లయితే 24వ శ్లోకంలో చెప్పబడినట్లుగా ఆయన వారిని అనుసరించేటువంటి వాడు లాగా చెప్పబడి, అంటే రంతిదేవుడు వంటి ఉదారుడు, యయాతి వంటి ధర్మనిష్ట. తదుపరి శ్లోకంలో చెప్పబడినట్లుగా బలిమహారాజు వంటి దృఢ సంకల్పము ఉన్నటువంటి వాడు, ప్రహ్లాదుని వంటి కృష్ణ భక్తిపూర్ణుడు, అలాగే తదుపరి ధర్మాన్ని రక్షించేటువంటి వాడుగాను, మరణానికి భయపడకుండా హరిని ఆశ్రయించేటువంటి వాడుగాను, సుఖదేవుని నుండి భాగవతాన్ని వినేవాడుగాను, కర్తవ్యాన్ని పూర్తి చేసుకున్నటువంటి మహాత్ములతోను. సో ఆ విధంగా ఆయన ఆ పరీక్షిత్ మహారాజు, ఎందుకంటే తల్లి గర్భం నుండే శ్రీకృష్ణుడి దర్శించినటువంటి వాడు, ఆ దర్శనమే ఆయన జీవితం అంతటిని మార్చివేసింది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే జన్మించిన తర్వాత ఆయన ప్రతి మనిషిలోనూ తాను గర్భంలో చూసినటువంటి ఆ దివ్య పురుషుడి కోసం వెతికాడు అని చెప్తుంటారు. సో అదే మనకి నెక్స్ట్ శ్లోకంలో చెప్పబడుతూ ఉంటుంది. మనం ఏం చేస్తాం, ఈ భౌతిక జగత్తులో వివిధ రకాలైనటువంటి విషయాల కోసం చూస్తూ ఉంటుంటాం, కానీ ఆ దివ్య పురుషుడి కోసం ఆయన వెతికినటువంటి వాడు పరీక్షిత్. సో ఈ విధంగా ఒక భాగవోత్తముడైనటువంటి పరీక్షిత్ యొక్క దివ్య లక్షణాలను ఈరోజు మనము గుర్తు చేసుకున్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.